గుడ్ ఈవినింగ్ అండి. సో ఈరోజు క్లాస్లో మనం ఈ పవర్ బిఐలో ఈ వాటర్ ఫాల్ చార్ట్ గురించి నేర్చుకుందాం. సో ఆల్రెడీ పవర్ బిఐ అనే అప్లికేషన్ ఓపెన్ చేసి పెట్టుకున్నాను. అలాగే అవసరమైనటువంటి డేటా ఏదైతే ఉందో ఎక్సెల్ డేటాని దాన్ని ఇంపోర్ట్ కూడా చేసుకుని ఉంచుకున్నాను ఆల్రెడీ. సో ఇప్పుడు ఈ వాటర్ ఫాల్ చార్ట్ చూడండి, ఇది వాటర్ ఫాల్ చార్ట్. జస్ట్ దాని మీద క్లిక్ చేయండి. క్లిక్ చేసి సెంటర్లో తీసుకొచ్చాను. దాన్ని కాస్త ఎలాబొరేట్ చేస్తున్నాను, కాస్త పెద్దగా మనకి క్లియర్గా విజిబిలిటీ క్లియర్గా ఉండేటట్టు. ఇక్కడ మనకి కేటగిరీ, బ్రేక్ డౌన్, వై యాక్సిస్, టూల్ టిప్స్ అని 4 ఆప్షన్స్ కనిపిస్తున్నాయి. సో ప్రస్తుతానికి ఫస్ట్ నేను ఏం చేస్తున్నానంటే కేటగిరీలో ఆర్డర్ డేట్ అనేది తీసుకొచ్చి ప్లేస్ చేస్తున్నాను. సో కేటగిరీలో ఏం ప్లేస్ చేశాను? ఆర్డర్ డేట్. నెక్స్ట్ ఈ బ్రేక్ డౌన్ గురించి తర్వాత మాట్లాడదాం. సో వై యాక్సిస్లో సేల్స్ని తీసుకొచ్చి పెట్టాను. వై యాక్సిస్లో సేల్స్. సో ఇక్కడ ఈ పర్టికులర్ చార్ట్ చూసినట్లయితే కనుక 2014, 15, 16, 17 అంటే ఎవ్రీ ఇయరు సేల్స్ అనేవి పెరుగుతూనే ఉన్నాయి. ఇది టోటల్గా ఉన్నటువంటి సేల్స్. సో ఒకవేళ మీకు ఎప్పుడైనా సరే ఏ సంవత్సరం అయినా సరే సేల్స్ తగ్గినట్లయితే కనుక అది డిక్రీజ్ కింద వచ్చి కిందకి చూపిస్తుంది రెడ్ కలర్లో. ఎలా అంటే ఇక్కడ చూడండి, గ్రీన్ కలర్ ఇండికేట్స్ ఇంక్రీజ్, రెడ్ కలర్ ఇండికేట్స్ డిక్రీజు, దిస్ బ్లూ కలర్ ఇండికేట్స్ టోటల్. ఇది టోటల్గా ఉన్నటువంటి సేల్స్. ప్రతి సంవత్సరం సేల్స్ పెరుగుతూనే ఉన్నాయి కాబట్టి మనకి ఇక్కడ రెడ్ కలర్ అనేది కనిపించలేదు అనమాట. ఒకవేళ సేల్స్ ఏదైనా సంవత్సరం తగ్గినట్లయితే కనుక మనకి కిందకి చూపిస్తూ రెడ్ కలర్లో చూపిస్తుంది. సో దీనికి నేను ఏం చేస్తున్నానంటే ఇక్కడ ఫార్మాట్ యువర్ విజువల్లోకి వెళ్ళి డేటా లేబుల్స్ అనేది ఆన్ చేస్తున్నాను. ఆన్ చేసిన తర్వాత ఇక్కడ అంతా కూడా మిలియన్స్లో చూపిస్తుంది. ఆ డేటా లేబుల్స్ మీద క్లిక్ చేసి వాల్యూస్లోకి వెళ్ళి ఆటో తీసేసి, అంటే డిస్ప్లే యూనిట్స్ ఆటో తీసేసి 1000s పెట్టాను. అలాగే బోల్డ్ చేసి ఒక్క నెంబర్ ఫాంట్ సైజ్ పెంచుతున్నాను. రైట్. సో ఇంకాస్త మనకి క్లియర్గా కనిపిస్తున్నాయి అన్నమాట. ఓకేనా. సో ఇది 2014లో సేల్స్ 484.25K ఉంటే అదే 470 అయింది. అంటే కాస్త తగ్గాయి సేల్స్, కానీ ఓవరాల్గా సేల్స్ పెరిగాయి. అలాగే 609, అలాగే 733 ఇలా సేల్స్ ఓవరాల్గా టోటల్ ఇది చూపిస్తుంది అనమాట. అయితే మీకు డౌట్ ఉండి ఉండొచ్చు, ఇక్కడ కనిపిస్తున్నటువంటి వాల్యూస్ని 1, 2, 3, 4 ఈ 4ని యాడ్ చేస్తే ఈ వాల్యూ వస్తుందా? అదే డౌట్ నాకు కూడా వచ్చింది. చెక్ చేశాను, క్రాస్ చెక్ చేశాను. 1, 2, 3, 4 ఈ 4ని యాడ్ చేస్తే ఇదే వాల్యూ వస్తుంది, నో ప్రాబ్లం. అండ్ మోర్ ఓవర్ ఏంటంటే నేను ఇక్కడ డెసిమల్ వాల్యూస్ అనేవి 2 పాయింట్స్, పాయింట్ తర్వాత ఎన్ని డెసిమల్ వాల్యూస్ కనిపించాలని నేను ఇక్కడ డిస్ప్లే చేసుకున్నాను. ఎలా అంటే ఇక్కడ డేటా లేబుల్స్లోకి వెళ్ళండి, వాల్యూస్లోకి వెళ్తే యాక్చువల్గా ఇనీషియల్గా ఏంటంటే ఇక్కడ మీకు ఆ వాల్యూస్ అనేవి కనిపించవు. ఒక నిమిషం, వాల్యూస్ ఇది ఇక్కడ కాదు, వాల్యూస్ డెసిమల్ ప్లేసెస్ ఆటోలో ఉంది. 1 పెంచుకోవచ్చు, 2 పెట్టుకోవచ్చు, 3. ప్రస్తుతానికైతే అది ఆటోలో ఉంది కాబట్టి అక్కడ ఆటోమేటిక్గా 2 కనిపించినాయి. అంటే మనం యూసేజ్ బట్టి మనం ప్రతిసారి అది టూ డెసిమల్స్ డిస్ప్లే చేయాలని అడిగేటప్పుడు ఆటోమేటిక్గా అదే తీసుకుంటుంది అనమాట. సో మీరు ఎలా కావాలంటే అలా డిస్ప్లే చేసుకోవచ్చు. 0 పెట్టుకోవచ్చు, పెంచుకోవచ్చు, తగ్గించుకోవచ్చు. రైట్. సో 2 డెసిమల్ వాల్యూస్ ఉంటే సరిపోతుంది. సో ఇది ఈ మనకి వాటర్ ఫాల్ చార్ట్లో ఉన్నటువంటి స్పెషాలిటీ. సో ఇవి సేల్స్లో ఇంక్రిమెంట్లు అనమాట. ఓకేనా. రైట్. సో ఇప్పుడు ఇందాక మనం విడిచిపెట్టేసాం కదండి. ఇక్కడ యాడ్ డేటా టు యువర్ విజువల్లోకి వస్తే ఇక్కడ బ్రేక్ డౌన్ అనేది విడిచిపెట్టేసాం. ఇక్కడ బ్రేక్ డౌన్లో ఏంటంటే రీజియన్ వైజ్ మనకి ఈ సేల్స్ సంబంధించి కావాలి. సో ఇక్కడ నేను ఏం చేస్తున్నానంటే ఇక్కడ బ్రేక్ డౌన్లో తీసుకొచ్చి రీజియన్ని యాడ్ చేశాను. రీజియన్ని యాడ్ చేస్తే ఇక్కడ 2014 ఉంది. 2014 ఈస్ట్, సెంట్రల్, వెస్ట్, సౌత్ ఉన్నాయి. 2015 వెస్ట్, సెంట్రల్, ఈస్ట్, సౌత్. 2016 వెస్ట్, ఈస్ట్, సౌత్, సెంట్రల్. అయితే ఎంతకీ ఇక్కడ ఈస్ట్, సెంట్రల్, వెస్ట్, సౌత్ అని ఇచ్చారు కదండి. ఇది 2014కి సంబంధించిందా, 2015కి సంబంధించిందా? ఎందుకు అడుగుతున్నానంటే 2014 తర్వాత ఈ వాల్యూస్ వచ్చాయి, 2015 తర్వాత ఈ వాల్యూస్ వచ్చాయి, 2016 తర్వాత ఈ వాల్యూస్ వచ్చాయి. మరి 2017 తర్వాత వాల్యూస్ ఉండాలి కదా. మనం ఎంత ఎక్స్పాండ్ చేస్తున్నా 2017 తర్వాత ఉన్నటువంటి వాల్యూస్ ఏవి కనిపించట్లేదు.
లేదు అలా కాదు, 2014 తాలూకు వాల్యూస్ ఇక్కడ లేవు, ఇది 2015ది, ఇది 2016ది, ఇవి 2017వి అనుకుంటే మరి 2014 ఎందుకు ఇవ్వలేదు? క్వశ్చన్ అర్థమైందా? ఈ వాల్యూస్ 2014కి చెందినవా 2015కి చెందినవా? 2014కి చెందినవి అయితే ఇవి 2014వి, ఇవి 2015వి, ఇవి 2016వి, మరి 2017వి ఏవి? లేదు, ఇవి 2015వి, ఇవి 2016వి, ఇవి 2017వి అయితే మరి 2014వి ఎందుకు ఇవ్వలేదు? ఓకే, కన్ఫ్యూజన్ ఏమొద్దు, నేను క్లారిఫై చేస్తాను. ఎందుకంటే నేను చాలాసేపు ఆలోచించాను. చాలాసేపు ఆలోచించిన తర్వాత నాకు బల్బు వెలిగిందనమాట. విషయం ఏంటంటే ఇప్పుడు ఈ సేల్స్ని మనం కంపేర్ చేస్తున్నామండి. ఇప్పుడు 2014 సేల్స్తో కంపేర్ చేస్తే 2015లో ఈస్ట్ జోన్లో ఎంత పెరిగింది, సెంట్రల్ జోన్లో ఎంత తగ్గింది, వెస్ట్ జోన్లో ఎంత తగ్గింది, సౌత్ జోన్లో ఎంత తగ్గింది. అలాగే 2015లో ఉన్న సేల్స్తో కంపేర్ చేస్తే 2016కి వచ్చేటప్పటికి వెస్ట్ జోన్లో సేల్స్ పెరిగాయి, సెంట్రల్ జోన్లో సేల్స్ పెరిగాయి, ఈస్ట్ జోన్లో సేల్స్ పెరిగాయి, సౌత్ జోన్లో సేల్స్ పెరిగాయి. ఇప్పుడు 2016లో ఉన్నటువంటి సేల్స్తో కంపేర్ చేసుకుంటే వెస్ట్ జోన్లో సేల్స్, ఈస్ట్ జోన్లో సేల్స్, సౌత్ జోన్లో సేల్స్ పెరిగినాయి బాగానే. కానీ ఒక్క సెంట్రల్ జోన్లో సేల్స్ మాత్రం -0.33K తగ్గాయి అన్నమాట. సో ఇక్కడ మనం డిస్ప్లే చేస్తున్నప్పుడు ఎవ్రీ ఇయర్కి ప్రీవియస్ ఇయర్తో కంపేర్ చేస్తున్నాం. ఇప్పుడు 2017లో మనకి ఎలా ఉన్నాయి సేల్స్ అనేది కంపేర్ చేయడం కోసం 2016 డేటా మన దగ్గర ఉంది. అలాగే 2016లో సేల్స్ ఎలా ఉన్నాయనేది కంపేర్ చేయడం కోసం 2015లో డేటా ఉంది. మరి 2015లో డేటా కంపేర్ చేయడం కోసం 2014లో డేటా ఉంది. మరి ఇప్పుడు 2014లో సేల్స్ ఎలాగ ఉన్నాయి, ఈస్ట్ జోన్లో, సెంట్రల్ జోన్లో, వెస్ట్ జోన్లో, సౌత్ జోన్లో సేల్స్ పెరిగాయా తగ్గాయా అనేది మీకు తెలియాలంటే మీ దగ్గర 2013 డేటా ఉండాలి కదండి. మన దగ్గర 2013 డేటా ఉందా? లేదు. మనం ఇచ్చిన డేటా ఏంటి? 2014ది, 15ది, 16ది, 17దే ఇచ్చాం. 2013ది మన దగ్గర డేటా లేదు. అందుకని ఈ 2014కి సంబంధించి ఈస్ట్ జోన్లో కానీ, సెంట్రల్ జోన్లో కానీ, వెస్ట్ జోన్లో కానీ, సౌత్ జోన్లో కానీ సేల్స్ పెరిగాయా లేక తగ్గాయా అన్నది ఇక్కడ మనకి డిస్ప్లే అవ్వాలి. అది డిస్ప్లే అవ్వట్లేదు. 2014తో కంపేర్ చేసుకుంటే 2015లో ఈస్ట్ జోన్ సేల్స్ పెరిగాయి, సెంట్రల్ జోన్ సేల్స్ తగ్గాయి, వెస్ట్ జోన్, సౌత్ జోన్ కూడా తగ్గాయి. 2015తో కంపేర్ చేసుకుంటే ఈ వెస్ట్, సెంట్రల్, ఈస్ట్, సౌత్ సేల్స్ పెరిగాయి. ఇలా కంపేర్ చేసేటప్పుడు ప్రీవియస్ ఇయర్ది కావాలి కాబట్టి ఇక్కడ 2013ది లేదు కాబట్టి ఇక్కడ 2014కి సంబంధించి డిస్ప్లే చేయట్లేదు అనమాట. సో మనమైతే ఈ విషయం క్లారిఫై చేసేద్దాం. ఈ ఈస్ట్, సెంట్రల్, వెస్ట్, సౌత్ అనేది 2015వి, వెస్ట్, సెంట్రల్, ఈస్ట్, సౌత్ అనేవి 2016వి, అలాగే వెస్ట్, ఈస్ట్, సౌత్, సెంట్రల్ అనేవి 2017వి. ఓకేనా? రైట్. నెక్స్ట్ ఇప్పుడేంటి, బ్రేక్డౌన్లో మనం రీజియన్ తీసుకున్నాం కదా. రీజియన్ తీసుకుంటే ఇలా వచ్చినాయి. సో ఇక్కడ ఇంక్రీజు, డిక్రీజు, టోటల్, అదర్ అని వచ్చింది. అదర్ అంటే మేబీ అంటే ఎటువంటి వాల్యూ మార్పు రాకపోతే అలా డిస్ప్లే చేయొచ్చేమో. మరి అదర్ అనేది ఏంటో నాకు తెలియదు క్లారిటీగా. ఓకేనా? నెక్స్ట్ ఇక్కడ రీజియన్ని తీసేసి బ్రేక్డౌన్లో నేను ఇక్కడ ఏం చేస్తున్నానంటే కేటగిరీ అనేదాన్ని ప్లేస్ చేస్తున్నాను. కేటగిరీ బ్రేక్డౌన్ ఏం చేసాను, కేటగిరీ. మొత్తం ఎన్ని కేటగిరీస్ ఉన్నాయండి? మేజర్గా ఉన్న కేటగిరీస్ 3. ఏంటంటే ఫర్నిచరు, టెక్నాలజీ, ఆఫీస్ సప్లైస్. సో ఇప్పుడు 2014తో కంపేర్ చేస్తే ఫర్నిచర్ విషయంలో 13.33K సేల్స్ పెరిగాయి. టెక్నాలజీ విషయంలో -12.50 తగ్గాయి. అలాగే ఆఫీస్ సప్లైస్ విషయంలో కంపేర్ చేసుకున్న సరే -14.54K తగ్గాయి. ఇవి తగ్గాయి. సో 2014తో కంపేర్ చేసుకుంటే ఫర్నిచర్ ఒకటే పెరిగింది, మిగతా 2 తగ్గిపోయినాయి. 2015తో కంపేర్ చేసుకుంటే కనుక టెక్నాలజీ, ఆఫీస్ సప్లైర్స్, ఫర్నిచర్ ఈ 3 పెరిగినాయి. అలాగే 2016తో కంపేర్ చేసుకుంటే ఆఫీస్ సప్లైస్, టెక్నాలజీ, ఫర్నిచరు ఈ 3 పెరిగాయి. సో ఇలా రకరకాలుగా మీరు ట్రై చేసుకోవచ్చు. ఓకేనా? దట్స్ ఆల్ ఫర్ టుడే. ప్రాక్టీస్ చేయండి. ఏదైనా డౌట్స్ ఉంటే అడగండి.